ओम शांति। आज बाबा की 4 तारीख की मुरली 3 तारीखेर जान जाओ माता जी নিয়ে আসো বোনও কোথায় 3 তারিখের 3 তারিখের মুরলি কালকে বাবা কি বলেছিল কার মনে আছে শুনি গতকাল কি বলেছিল বাবা ভোজন বানাতে হবে ভোজন খেতে হবে বাবার ইয়াদে ক্রোধ মুক্ত হতে বাবা বলেছিলেন ঈর্ষা চিড়চিড়াপন আর সাক্ষাৎকার হবে যদি বাবার ইয়াদে কর্ম করি তাহলে সাক্ষাৎকার হবে चलो बाबर 3 तारीखेर मुरली बाबा कहते मीठे बच्चे रावण का कायदा है आसुरी मत झूठ बोलना रावण का कायदा है आसुरी मत झूठ बोलना बाप का कायदा है श्रीमत सच बोलना बाप का कायदा है श्रीमत सच बोलना तो रावण की शेखाए मिथ्या बोलो आसुरी पथे चलो और बाबा की शेखाए श्रीमते चलो प्रश्न किन बातों का विचार कर बच्चों को आश्चर्य खाना चाहिए किन बातों को विचार कर बच्चों को आश्चर्य खाना चाहिए কোন কথা ভেবে বাচ্চাদের আশ্চর্য হতে হয় उत्तर 1 कैसा यह बेहद का वंडरफुल नाटक है कैसा यह बेहद का वंडरफुल नाटक है जो फीचर्स जो एक्ट सेकंड बाय सेकंड पास हुआ जो एक्ट सेकंड बाय सेकंड पास हुआ वो फिर हूबहू रिपीट होगा वो फिर हूबहू रिपीट होगा कितना वंडर है जो एक का फीचर न मिले दूसरे से कितना वंडर है जो एक का फीचर न मिले दूसरे से दूसरा पॉइंट कैसे बेहद का बाप आकर के सारे विश्व की सद्गति करते हैं कैसे बेहद का बाप आकर के सारे विश्व की सद्गति करते हैं पढ़ाते हैं यह भी वंडर है तो बाबा बोलছেন आश्चर्य कथा कि যার ড্রামাতে যেই সংস্কার আর যেই অ্যাক্টিভিটি রোল প্লে হয়ে গেল সে আবার কি হবে আবার 5000 বছর বাদ সেটা রিপিট হবে তাই না যদিও বা জিনিসটা হজম করা খুব কঠিন যে আবার এই সব ঘটনা ঘটবে কিন্তু এটা ফ্যাক্ট হবে এটাই ওয়ান্ডারফুল आश्चर्यजनक তাই না ओम शांति रूहानी बाप शिव बैठकर अपने रूहानी बच्चों शालिग्रामों को समझा रहे हैं क्या समझा रहे हैं सृष्टि के आदि मध्य अंत का राज समझाते हैं और यह समझाने वाला एक ही बाप है और तो जो भी आत्माएं अथवा शालिग्राम हैं सबके शरीर का नाम है তাই না সব আমরা আজকে বাবা কোন চোখে দেখছে আমাদেরকে শালিগ্রাম শিব মন্দিরে পুজো পায় না ছোট্ট ছোট্ট শালিগ্রাম तो शालिग्राम आत्मा रूपे बाबा देखते बाकी एक ही परमात्मा है जिसको शरीर नहीं है उस परमात्मा का नाम है शिव उनको ही पतित पावन परमात्मा कहा जाता है
वही तुम बच्चों को इस सारे विश्व के आदि मध्य अंत का राज समझा रहे हैं। 3 दिन आगे मने है बाबार मुरली चललो, बाबा बोलो ना, मैं जो हूँ जैसा हूँ, कोई बिरला मुझे पहचानता है, তাই না? তো দুনিয়াতে টাটা বিড়লা কজন আছে? একটা আছে না? মানে কেউ মুশকিলে কেউ যে বাবাকে ভগবানকে তার আসল রূপে আর আসল নিবাসস্থান রূপে তাকে জানে, তাদের মধ্যে বাবার শালিগ্রাম বাচ্চাগুলো আমরা আছি, তাই না? पाठ बजाने के लिए तो सब यहाँ आते हैं। यह भी समझाया है विष्णु के 2 रूप हैं। शंकर का तो कोई पाठ है नहीं, विष्णुर 2টো रूप। की 2টো रूप? विष्णुर 2টো रूप की? लक्ष्मी नारायणेर जुगल मूर्ति हलो विष्णु। शंकर का तो कोई पाठ है नहीं। यह सब बाप बेट समझाते हैं बाप कब आते हैं, जबकि नई सृष्टि की स्थापना और पुरानी का विनाश होना है। बच्चे जानते हैं नई दुनिया में एक आदि सनातन देवी देवता धर्म की स्थापना होती है। वो तो सिवाय परमपिता परमात्मा के और कोई कर ही नहीं सकते। वही एक परमात्मा है जिसको परमात्मा कहा जाता है। उसका नाम है शिव। उनके शरीर का नाम नहीं पड़ता है। तो बाबा कहते उनका नाम है शिव, उनके शरीर का नाम नहीं पड़ता है, और जो भी है सबके शरीर के नाम पड़ता है। यह भी समझते हो मुख्य मुख्य जो हैं वो तो सब आ गए हैं। ड्रामा का चक्र फिरते फिरते अभी अंत आकर हुई है। अंत में बाप ही चाहिए, তাই না? সব আত্মারা নেমে পড়েছে, সবাই রোল প্লে হয়ে গেছে, তো লাস্টে কে রোল প্লে করবে? শিব বাবা। সে এসে আবার আত্মাগুলোকে তাদের বাড়িতে পরমধামে নিয়ে যাবে। तो अंत में बाप ही चाहिए। उनकी जयंती भी मनाते हैं, शिव जयंती भी इस समय मनाते हैं, তাই না? শিব জয়ন্তী হয় না, বলে না শিব চতুর্দশী। তো অমাবস্যা হবার একটু আগে বাবা আসে, সব আত্মাগুলো জাগরণ করে রাতে, দিয়ে সকালে নিয়ে বাবা চলে যায়, মানে সত্যযুগ হবার আগে নিয়ে চলে যায়। तो इस समय भी मनाते हैं जबकि दुनिया बदलनी है। घोर अंधियारे से घोर रोशनी होती है, अर्थात दुख धाम से सुख धाम होना है। सारा दुनिया की চলছে এখন, দেখতেই পাচ্ছি কত অন্ধকার। বাবা বলছেন সারা দুনিয়া আলোর জগৎ হয়ে যাবে, সুখময় হয়ে যাবে। बच्चे जानते हैं परम पिता परमात्मा शिव एक ही बार पुरुषोत्तम संगम युग पर आते हैं, पुरानी दुनिया का विनाश, नई दुनिया की स्थापना करने, তাই না? সব ধর্মের মধ্যে ভগবান প্রমিস দিয়েছে না, যখন ধর্মগ্লানি হবে আমি আসব, অধর্ম বিনাশ করাবো, সত্য ধর্ম স্থাপনা করাবো। তো শুধু গীতার মধ্যে না, সব শাস্ত্রে আছে, সব ধর্মের শাস্ত্রে আছে। তাই জন্যে ভগবানকে তো লাস্টে আসতেই হয়, অধর্মের বিনাশ করাতে, সত্য ধর্মের स्थापना कराते। पहले नई दुनिया की स्थापना, पीछे पुरानी दुनिया का विनाश होता है। किंतु बाबार सिस्टेम एकटू आलादा। लोके बोले स्थापना पालना विनाश, किंतु बाबा बोले विनाशेर आगे स्थापना करते हबे। घर भेंगे दिए घर बानाले कोथाय थाकबो? ताई जन्ने घर भेंगे जाबार आगे, ताई ना, दुनिया विनाश हये जाबार आगे बाबा नतून दुनियार बीज स्थापना करे। बच्चे समझते हैं पढ़कर हमको होशियार होना है और दैवी गुण भी धारण करने हैं। कि बोलो बाबा बुद्धिमान होते হবে, তাই না? সত্যতেতা যুগের রাজার কাছে কোনো মন্ত্রী থাকে না। এখন কত মন্ত্রী, একটু একটু এরিয়াতে মন্ত্রী, তাও দেশ চলে না ঠিকঠাক, তাই না? তো সত্যতেতা যুগে কোনো মন্ত্রী লাগবে না, রাজা বুদ্ধিমান হবে। তো কিসের বুদ্ধি থাকবে ওর কাছে? দিব্য গুণের ধারণা থাকবে, সে নিজেই আদর্শ হবে, তাই না? গত রবিবারের মুরলি মনে আছে তো? কি বলল বাবা? ধারণা মূরত আত্মা মানে শুধু, তাই না, নিরামিষ খেলাম, পবিত্র থাকলাম, সেইটুকুতে ধারণা মূরত হলাম না। কি চাই? দিব্য গুণ ধারণ হতে হবে।
তাই না? বাবা কোর্সের বইয়ের লাস্ট পাতায় 8 গুণের গুলদস্তা দিয়েছে, সে ফুলের সুগন্ধ আসতে হবে, তাই না? তো বাবা বলছেন তো হোশিয়ার বি হোনা হ্যাঁ, হোশিয়ার হব কি করে? বাবার জ্ঞান যত ধারণ করব, তাই না? और दैवी गुण भी धारण करने हैं, आसुरी गुण पलटने हैं। তো কত কাজ দিয়েছে বাবা, আসুরি গুণের যাচাই করতে হবে, সেগুলোকে বিনাশ করতে হবে, আর ভালো গুণ धारण করতে হবে। दैवी गुणों और आसुरी गुणों का वर्णन चार्ट में दिखाना होता है, তাই না? বাবা বলছেন চার্ট তৈরি করো নিজে, কি আসুরি গুণ আছে আর কি দৈবী গুণ আছে, কি করে আসুরি গুণ শেষ করব, কি করে দৈবী গুণ ধারণ করব। अपने को देखना है, हम किसी को तंग तो नहीं करते। বাবা বলছে নিজেকে জিজ্ঞাসা করব যে আমার কারণে কেউ পরেশান হয় না তো, তাই না? আমার অ্যাক্টিভিটিজ এইরকম না তো যে কেউ পরেশান হবে। झूठ तो नहीं बोलते, मिथ्या बोलছি না तो। श्रीमत के खिलाफ तो नहीं चलते, झूठ बोलना, किसी को दुख देना, तंग करना, यह है रावण के कायदे और वो है राम के कायदे, তাই না? যার দুঃখ দেনে वाला সংস্কার, তাই না? যে দুঃখ দিয়েও তার কোনো রিয়েলাইজেশন নেই, আফসোস নেই, সে কখনো বাবার বাচ্চা হতে পারে না, তাই না? বাবার বাচ্চা মানে কেউ যদি দুঃখ পেল তো সঙ্গে সঙ্গে তার রিয়েলাইজেশন হবে যে আমি ভুল করেছি, তাই না? সে ভুলটা অ্যাকসেপ্ট করবে, তাই না? तो श्रीमत और आसुरी मत का गायन भी है, आधा कल्प चलती है आसुरी मत, जिससे मनुष्य असुर, दुखी, रोगी बन जाते हैं। রাবণের কথায় পড়ে কি হলো? আসুরি সংস্কার হয়ে গেল, দুঃখী হয়ে গেলাম, রোগী অসুখী হয়ে গেলাম, তাই না? 5 विकार प्रवेश हो जाते हैं, बाप आकर श्रीमत देते हैं, बच्चे जानते हैं श्रीमत से हमको दैवी गुण मिलते हैं। যত বাবার মুরলি শুনি তো ভিতরে রিয়েকশন হয়, হয়তো হয়তো নাকি ভুলে যাই বাড়ি গিয়ে, এখানেই রিয়েকশন হয় না, সারা দিনে রিয়েকশন থাকে, থাকে তো। তো যত বাবার মুরলি শুনি একটু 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 করে বদলে যাই, বদলাচ্ছি না সবাই? तो आसुरी गुणों को बदलना है, अगर आसुरी गुण रह जाएंगे तो पद कम हो पड़ेगा, जन्म जन्मांतर के पापों का बोझा जो सिर पर है नंबरवार पुरुषार्थी अनुसार हल्का हो जाएगा, তাই না? বাবা বলছেন যত পুরুষার্থ করব, যত এতগুলো জন্মের যে পাপের বোঝা সব মাথার উপরে হালকা হবে। यह भी समझते हो कि अभी यह है पुरुषोत्तम संगम युग, बाप द्वारा अभी दैवी गुण धारण कर नई दुनिया के मालिक बनते हैं, তাই না? সব সময় মনে রাখতে হবে আমাকে যে যত দৈবী গুণ ধারণ করব অত নতুন দুনিয়ার মালিক হব, তাই না? বাবা রবিবারের মুরলিতে বলল না যে 100% হতে হবে, অষ্টগুণ অষ্টশক্তি 100% হতে হবে। যদি একটুও কমে যায়, একটুও, তাহলে কিন্তু চন্দ্রবংশী হতে হবে, তাই না? আর ভরপুর করার সময়ে বাবা কি বলল? যা আছে এইটুকু সময় আছে, আর সময় নেই। পরে যদি বলবে যে বাবা আর একটু সময় দাও, আমি দৈবী গুণ ধারণ করে নেব, আসুরি গুণ সমাপ্ত করে দেব, তো কি হবে? পরীক্ষা শেষ হয়ে গেলে, টাইম ওভার হয়ে গেলে খাতা নিয়ে নেবে, বলবে যা করেছো এই পর্যন্ত, এই পর্যন্ত। বাবা কত সুন্দর করে বোঝালো রবিবারের মুরলিতে যে করো, করে নাও। এখনও সতগুরু বাবা শক্তি দেবার জন্যে বসে আছে, ধর্মরাজ রূপ চালু হয়নি, যুদ্ধ এখনও শুরু হয়নি, তাই না? যেদিন 3rd ওয়ার্ল্ড ওয়ার অ্যানাউন্স হবে বুঝে যাবে যে ধর্মরাজ রূপ শুরু হয়ে গেল, তার আগে পর্যন্ত সময় আছে। तो बाबा बोलছেন तो सिद्ध होता है पुरानी दुनिया जरूर खलास होना ही है, नई दुनिया की स्थापना ब्रह्मा कुमार कुमारियों द्वारा होनी है। কি বলল বাবা? নতুন দুনিয়াকে স্থাপনা করবে, দেবী দেবতা শতযুগের দুনিয়া, কৃষ্ণের দুনিয়াকে স্থাপনা করবে, ব্রহ্মা কুমার কুমারীরা স্থাপনা করবে। यह भी
यह भी पक्का निश्चय है, इसीलिए सर्विस पर लगे हुए हैं, कोई न कोई का कल्याण करने की मेहनत करते रहते हैं। তাই না? বাবার বাচ্চাদের মধ্যে সারা পৃথিবীতে এতগুলো যে বাবার সেন্টার, এতগুলো বাবার বাচ্চা, সবার মধ্যে একটা কমন জিনিস, পুরুষ আর তার সংস্কার যেখানেই থাকুক না কেন, সেবাতে সবাই আগে, তাই না? সব চাই যে আমি বাবার সেবা করব, আমি বাবার সেবা করব, তাই না? তো যখন ভগবানের এত এত পাণ্ডব সেনা, এত এত শক্তি সেনা সংকল্প করেই বেড়ে চলেছে, तो दुनिया तो उद्धार होते ही हवे। तो कोई ना कोई का कल्याण करने की मेहनत करते रहते हैं। तुम जानते हो हमारे भाई बहन कितनी सर्विस करते हैं, सबको बाप का परिचय देते रहते हैं। बाप आए हैं, जरूर पहले पहले थोड़ों को ही मिलेगा, फिर वृद्धि को पाते जाएंगे। एक ब्रह्मा द्वारा कितने ब्रह्मा कुमार बनते हैं, ब्राह्मण कुल तो जरूर चाहिए ना। तुम जानते हो हम सभी ब्रह्मा कुमार कुमारियाँ हैं, शिव बाबा के बच्चे सब भाई भाई हैं, असल में भाई भाई हैं, फिर प्रजापिता ब्रह्मा के बनने से भाई बहन बनते हैं, फिर देवता कुल में जाएंगे तो संबंध की वृद्धि होती जाएगी। बाबा गतकालो बोलो सम्बन्ध সম্বন্ধ থাকবে নেক্সট জন্মতে, যাদেরকে চেনেন তারা নেক্সট জন্মে সাথী হবে, তাই না? ওরা এই জন্মেই সাথী, নেক্সট জন্মে রিলেশন বদলে যাবে, দেহ বদলে যাবে, নাম রূপ বদলে যাবে, ফ্যামিলি মেম্বার্স বদলে যাবে, তাই না? এটাই ওয়ান্ডারফুল ড্রামা। বাবা আজকেও বলল কারো ফিচার্স মেলে না, বাবা গতকালও বলল যে প্রত্যেক জন্মে আমাদের শরীরের রূপও আলাদা হবে, ফিচার্সও আলাদা হবে, তাই না? সংস্কারও এক মতন থাকবে না। तो बाबा बोलছেন इस समय ब्रह्मा के बच्चे और बच्चियां हैं तो एक ही कुल हुआ, इनको डिनाइस्टी नहीं कहेंगे। राजाई न कौरवों की है न पांडवों की, डिनाइस्टी तब होती है जब राजा रानी नंबरवार गद्दी पर बैठते हैं। अभी तो है ही प्रजा का प्रजा पर राज्य, शुरू से लेकर पवित्र डिनाइस्टी और अपवित्र डिनाइस्टी चली आई है। সত্য ত্রেতা যুগে ছিল পবিত্র রাজবংশ, দাপর কলি যুগে হলো অপবিত্র রাজাদের বংশ, তাই না? बाबा बोलছেন पवित्र डिनाइस्टी देवताओं की ही चली है। बच्चे जानते हैं 5000 बरस पहले हेबिन था तो पवित्र डिनाइस्टी थी, उनके चित्र भी हैं, मंदिर कितने आलीशान बने हुए हैं, और कोई के मंदिर नहीं हैं, इन देवताओं के ही बहुत मंदिर हैं, তাই না? বাবা দুদিন আগেও বলল যে লক্ষ্মীনারায়ণ কারা, রাধাকৃষ্ণ কারা, শতযুগের এক একটা ছেলে মেয়ে রাধাকৃষ্ণের মতন, এক একটা নারী পুরুষ লক্ষ্মীনারায়ণের মতন, তাই না? তো বাবা পরশুদিন বলল না যে তোমরা যে লক্ষ্মীনারায়ণ রাধাকৃষ্ণ পুজো করছো, তো কার পুজো করছো? নিজের প্রথম শরীরের পুজো করছো, নিজেরাই যে প্রথম শরীর ধারণ করে নেমেছিলে সত্যযুগে তারই পুজো করছো, তাই না? तो बच्चों को समझाया है कि और सबके शरीर के नाम बदलते हैं, इनका ही नाम शिव चला आया है। शिव भगवानों बाच, कोई भी देहधारी को भगवान नहीं कहा जाता। बाप बिगर और कोई बाप का परिचय दे न सके, क्योंकि वो तो बाप को जानते ही नहीं, তাই না? গীতার মধ্যে বলা আছে না, না দেবতা না মহর্ষি আমাকে জানে, আমার পরিচয়ে আমার দ্বারাই প্রাপ্ত করা যেতে পারে, তাই না? কেন ভগবান যে আছে, যেমন আছে, যেখানে আছে, তার পরিচয় ঠিকানা এক তার বিনো আর কেউ জানে না। तो यहाँ भी बहुत है जिनको बुद्धि में नहीं आता, बाप को कैसे याद करे, मुंझते हैं, তাই না? বাবার বাচ্চা হবার পরেও, বাবার কোর্স করার পরেও অনেকেরা ভাবে জ্যোতিবিন্দুকে কি করে মনে করব, তাই না? মুশকিল না, জ্যোতিবিন্দু না, কি করে মনে করব? শরীরকে ভালোবাসতে শিখে এসেছি, এবার নিরাকারকে ভালোবাসা তো तो बाबा बोलছেন मूंझते हैं, इतनी छोटी बिंदी उनको कैसे याद करें, शरीर तो बड़ा है
उनको ही याद करते रहते हैं। बाबा गतकालो बोलो बोलो নিজেকে आत्मा ज्योति মনে করবে তো শিব বাবা याद করবে, তাই না? নিজেকে দেহ মনে করলে শিব বাবাকে याद করা কঠিন মনে হবে, তাই না? यह भी गायन है, भ्रिकुटी के बीच चमकता है सितारा, अर्थात आत्मा सितारे मिसल है। आत्मा को शालिग्राम कहा जाता है। शिवलिंग की भी बड़े रूप में पूजा होती है। जैसे आत्मा को देख नहीं सकते, शिव बाबा भी किसी को देखने में तो आ न सके। भक्ति मार्ग में बिंदी की पूजा कैसे करे, क्योंकि पहले पहले शिव बाबा की अव्यभिचारी पूजा शुरू होती है ना। तो ज्योति बिंदुके की करे याद करब, তাই জন্যে প্রথম যত প্রাচীন মন্দির সব হচ্ছে শিবের মন্দির, আর শিবলিঙ্গ বড় করে বানালো, কেননা জ্যোতির্লিঙ্গম বলল, কিন্তু জ্যোতির প্রতিমা কি বানাবে। तो बाबा बोलचेन तो पूजा के लिए ज़रूर बड़ी चीज़ चाहिए। शालिग्राम भी बड़े अंडे मिसल बनाते हैं, एक तरफ अंगूठे मिसल भी कहते और फिर सितारा भी कहते। अभी तुमको तो एक बात पर ठहरना है, आधा कलब बड़ी चीज़ की पूजा की है, अब फिर बिंदी समझना, इसमें मेहनत भी है, देख भी नहीं सकते, है ना। शिव बाबा आत्मा বাচ্চাগুলোর, তাই না, যে কনফিউশন বুঝতে পারছে। এতদিন তো বিশাল বড় বড় প্রতিমা রূপে পুজো করে এলাম, এখন বাবা বলছে তুমিও বিন্দি আমিও বিন্দি, বড্ড মুশকিল। কি করে याद করব নিজেকে, কি করে याद করব বাবাকে। यह बुद्धि से जाना जाता है। शरीर में आत्मा प्रवेश करती है जो फिर निकलती है, कोई देख तो नहीं सकता ना। आत्मा के देखा जाए, কখন মায়ের গর্ভে আসে, কখন মৃত্যু হয়ে চলে যায়, আত্মা জ্যোতি উড়ে চলে যায়, কেউ সামনেও কেউ মরে গেলেও কেউ দেখতে পারে না, তাই না। বাবাও দেখা যায় না। बड़ी चीज़ हो तो देखने में आए, बाप भी ऐसे बिंदी है, परंतु वो ज्ञान का सागर है, और कोई को ज्ञान का सागर नहीं कहेंगे। शास्त्र तो है भक्ति मार्ग के, इतने सब वेद शास्त्र आदि किसने बनाए, कहते हैं व्यास ने बनाए। क्राइस्ट की आत्मा ने कोई शास्त्र बनाया नहीं, यह तो बाद में मनुष्य बैठ बनाते हैं। ज्ञान तो उनमें है नहीं, ज्ञान सागर है ही एक बाप। शास्त्रों में ज्ञान की सदगति की बातें हैं नहीं। हर एक धर्म वाला अपने अपने धर्म स्थापक को याद करते हैं, देहधारी को याद करते हैं। क्राइस्ट का भी चित्र है ना, सबके चित्र हैं। शिव बाबा तो है ही परमात्मा। अभी तुम समझते हो आत्माएं सब हैं ब्रदर्स। ब्रदर्स में ज्ञान हो न सके, जो किसी को ज्ञान देकर और सदगति करे, सदगति करने वाला है ही एक बाप। इस समय ब्रदर्स भी हैं और बाप भी हैं। तो আমরা সব এক ঈশ্বরের পরিবার, তাই না, এক শিব বাবার পরিবার, তাই না। তো বাবা বলছেন সব बाप आकर सारे विश्व की आत्माओं को सदगति देते हैं। विश्व का सदगति दाता है ही एक। श्री श्री 108 जगत गुरु कहो अथवा विश्व का गुरु कहो, बात एक ही है। अभी तो है आसुरी राज्य, संगम पर ही बाप आकर यह सब बातें समझाते हैं। तुम जानते हो बरोबर अब नई दुनिया की स्थापना हो रही है और पुरानी दुनिया का বিনাশ होता है, তাই না। বাবার দুটোই কাজ চলছে এখন, স্থাপনার কাজও চলছে আর বিনাশ তো অটোমেটিক হতেই যাচ্ছে। यह भी समझाया है पतित पावन एक ही निराकार बाप है, कोई देहधारी पतित पावन हो न सके। पतित पावन परमात्मा ही है। अगर पतित पावन सीताराम भी कहें तो भी बाप ने समझाया है, भक्ति का फल देने भगवान आता है, তাই না। বাবা বলছে আমি কেন এসেছি, তোমরা যত ভক্তি করেছো সারা 63 জন্মের মধ্যে আমি তার ফল দিতে এসেছি। तो सभी सीताएं ठहरी ब्राइड्स और ब्राइड ग्रूम एक राम जो सभी की सदगति देने वाला है। वो सब बातें बाप ही बैठ समझाते हैं। ड्रामा अनुसार तुम ही फिर 5000 बरस बाद यह बातें सुनेंगे, अभी तुम सब पढ़ रहे हो, তাই না। বাবা বলছেন কবে আবার দেখা হবে, 5000 বছর বাদে আবার এইভাবে আমরা বসে পড়াশোনা করব।
स्कूल में कितने ढेर पढ़ते हैं, यह सब ड्रामा बना हुआ है। आज के থেকে 5000 বছর আগেও এরকম বসে পড়েছিলাম, তারপরে সত্যযুগও শুরু হয়েছিল, আবার সেইভাবে অনগিনতবার আমাদের দেখা হয়েছে, তাই না? यह सब ड्रामा बना हुआ है। जिस समय जो पढ़ते हैं, जो एक्ट चलती है, वही एक्ट फिर कल्प बाद हुबहू होगी, हुबहू 5000 बरस बाद फिर पढ़ेंगे। यह अनादि ड्रामा बना हुआ है। जो भी देखेंगे सेकंड बाय सेकंड नई चीज़ दिखाई पड़ेगी, चक्र फिरता रहेगा, नई नई बातें तुम देखते रहेंगे, তাই না? অনেক কিছু এই জন্মে দেখতে হবে, তাই না? ড্রামা সাক্ষী হয়ে দেখার প্র্যাকটিস করতে হবে, কেননা হজম হবে না, এরকম এরকম দৃশ্য সামনে আসবে। अभी तुम जानते हो यह 5000 बरस का ड्रामा है जो चलता रहता है। इनकी डिटेल तो बहुत है, मुख्य मुख्य बातें समझाई जाती हैं। जैसे कहते हैं परमात्मा सर्वव्यापी है, बाप समझाते हैं मैं सर्वव्यापी नहीं हूँ। बाप आकर अपना और रचना के आदि मध्य अंत का परिचय देते हैं। तुम अभी जानते हो बाप कल्प कल्प आते हैं हमको वर्षा देने। यह भी गायन है, ब्रह्मा द्वारा स्थापना, इसमें समझानी बहुत अच्छी है, তাই না? বাবা বলছেন স্থাপনা হয় ব্রহ্মার দ্বারা, এটা তো শাস্ত্রে বলা আছে। তো কিভাবে হয় ব্রহ্মার দ্বারা স্থাপনা, সেটা তো এখন আমরা প্র্যাকটিক্যাল অনুভব করছি। বিরাট রূপ का भी जरूर अर्थ होगा ना। গীতার মধ্যে ভগবান যখন অর্জুনকে নিজের আসল রূপ দেখাচ্ছেন, তো সে রূপ হচ্ছে বিরাট রূপ, সহস্র ভুজাবালা, সহস্র মুখবালা, হাজার সূর্যের মতন আলোবালা। তো বাবা বলছেন আমার একার নয়, এত এত আত্মাগুলোর আলো, এত এত আত্মাগুলোর মুখ, এত এত বাবার বাচ্চার হাত, তাই না? সব মিলে ঈশ্বরের রূপ। তো আমরা কি হয়ে গেলাম? ঈশ্বরের দুটো হাত আর একটা মুখ আমারও আছে। ঈশ্বরের আলোর মধ্যে আমারও আত্মার আলো একটা আছে, তাই না? তো তো অর্জুন মানে যে জ্ঞান অর্জন করছে, সে কি দেখলো যে কিভাবে ভগবান বিরাট রূপ ধারণ করে স্থাপনার কাজ করছে, তাই না? परंतु सिवाय बाप के कभी कोई समझा न सके। चित्र तो बहुत है, परंतु एक की भी समझानी कोई के पास है नहीं। ऊंचे ते ऊंच शिव बाबा है, उनका भी चित्र है, परंतु जानते कोई नहीं। अच्छा फिर सूक्ष्म बतन है, उनको छोड़ दो, उनकी दरकार ही नहीं। हिस्ट्री ज्योग्राफी यहाँ की समझानी होती है, वो तो है साक्षात्कार की बात। जैसे यहाँ इसमें बाप बैठ समझाते हैं, वैसे सूक्ष्म बतन में कर्मातीत शरीर में बैठकर इनसे मिलते हैं अथवा बोलते हैं। कि बोलो बाबा सूक्ष्म बतने कोन आत्मारा जेते पारबे? যারা কর্মাতীত হয়ে যাবে, সে আত্মারা সূক্ষ্ম বতনে যেতে পারবে। বাদ বাকি বাবার ফরিস্তা স্বরূপে কদিন আগে বাবার মুরলি চললো না, তো সূক্ষ্ম বতন হচ্ছে বাপ দাদার অফিস রুম, মিটিং রুম, তাই না? বাবা দেখা করে সেখানে ফরিস্তা রূপে যে বাচ্চাগুলো বাবার কাছে দেখা করতে যায়। তো আসল বাবা কামরা কোথায় আছে? সূক্ষ্ম বতনে আছে, সেখানে বাপ দাদা থাকে, তাই না? ব্রহ্মা বাবার ফরিস্তা দেহে শিব বাবা থাকে। আর কোনো বাচ্চার প্রেরণা চাই, কোনো, তাই না, গল্প করতে হবে, তো কোথায় পৌঁছাতে হবে? সূক্ষ্ম বতনে। আর কিভাবে পৌঁছাতে হবে? আলোর দেহ ধারণ করে পৌঁছাতে হবে, তাই না? আত্মাও আলো, শরীরও আলো, হাড়মাংসের দেহ না, আলোর দেহ ধারণ করে সূক্ষ্ম বতনে পৌঁছাতে হবে। तो वैसे सूक्ष्म बतन में कर्मातीत शरीर में बैठकर इनसे मिलते हैं अथवा बोलते हैं। बाकी यहाँ तो वर्ल्ड की हिस्ट्री ज्योग्राफी है नहीं, हिस्ट्री ज्योग्राफी यहाँ की है, बच्चों की बुद्धि में बैठा हुआ है। सतयुग में देवी देवता थे जिनको 5000 बरस हुआ। इस आदि सनातन देवता धर्म की स्थापना कैसे हुई, यह भी कोई जानते नहीं। और धर्मों की स्थापना के बारे में तो सब जानते हैं, किताब आदि भी है, लाखों बरस की तो बात ही नहीं हो सकती। यह तो बिल्कुल रॉन्ग है, परंतु मनुष्यों की बुद्धि कुछ काम नहीं करती। हर बात बाप समझाते हैं, मीठे मीठे बच्चों अच्छी रीति
ধারণ করো। কি বললো বাবা? মিষ্টি বাচ্চাগুলো একটু বাবার কথা শোনো আর একটু বাবা যা বলছে ধারণ করো। মুখ্য বাত है বাপ কি ইয়াদ। কাজের মধ্যে বাবার ইয়াদ থাকবে তো যে সামনে আসবে সে আপনার মধ্যে সাক্ষাৎকার করবে। এই জন্যে বাবা বলতো, ব্রহ্মা বাবাও বলতো, দাদিরা বলতো যে চাহে ঝাড়ুই দিচ্ছ কিন্তু সমানে দাও, তাই না? যে আমি লক্ষ্মী, আমি ঝাড়ু লাগাচ্ছি শতযুগের ধরিত্রীতে, তাই না? তাহলে কি হবে? যে আসবে সে ঝাড়ু দেনেওয়ালা মানুষ দেখবে না, সে কি দেখবে? লক্ষ্মী দেখবে, তাই না? সাক্ষাৎকার করবে। तो मुख्य बात है बाप की याद। यह याद की ही दौड़ी है। रेस होती है ना, कोई अकेले अकेले दौड़ते हैं, कोई जोड़ी को इकट्ठा बांध फिर दौड़ाते हैं। यहाँ जो जोड़ी है वो इकट्ठे दौड़ी लगाने की प्रैक्टिस करते हैं। खेला है ना, दुजोनेर पा एक जगह बेंधे बोले दौड़ाओ। एकला दौड़ाले तो खूब दूरे चले जावा जाबे, किन्तु दुजोनेर पा एकसंगे बेঁধে दिले दुजोनेर बैलेंस करे दौड़ानो खूब टफ काज आछे, তাই না? তো বাবা বলছেন ওই রকম গৃহস্থিতে দুজনকে বেঁধে দেওয়া হয়েছে, এবার দৌড়াও, পুরুষার্থ করো, তাই না? तो सोचते हैं सतयुग में भी ऐसे इकट्ठे जोड़ी बन जाएं, भल नाम रूप तो बदल जाता है, वही शरीर थोड़े मिलता है, তাই না? হতে পারে যে এখানকার যারা সাথী আছে, হাজব্যান্ড ওয়াইফ আছে, হতে পারে যে এক মতন পুরুষার্থ করেছে তো শতযুগে একসঙ্গে জড়ি হয়ে গেল, কিন্তু বাবা বলছেন চিনতে থোড়ি না পারবে যে এই অমুক আছে, চিনতে পারবে? শরীর তো বদল হয়ে যাবে, ফিচার্স সংস্কারও বদল হয়ে যাবে, কি করে চিনবে, তাই না? तो शरीर तो बदलता रहता है, समझते हैं आत्मा एक शरीर छोड़ दूसरा लेती है, फीचर्स तो दूसरा होगा, তাই না? আজকেই বাবা প্রশ্ন উত্তরে বলল এত বড় ওয়ান্ডারফুল ড্রামা কারো সংস্কার কারোর সঙ্গে মেলে না, তাই না? কারোরটা তো বাদই দাও, আমাদের নিজেরই 84 জন্মের সংস্কার আমাদের সঙ্গে মেলে না, তাই না? আমি প্রতি মুহূর্তে বদলে যাচ্ছি, আমি নিজেই নিজের মতন নেই। ছোটোবেলায় যা ছিলাম সে কি এখন আছি, তাই না? কিশোর অবস্থায় যা ছিলাম সে কি এখন আছি, না যুবাবস্থায় যা ছিলাম সে এখন আছি? তো ধীরে ধীরে বদলে যাচ্ছি না। তো আমি যখন এক মতন নেই তো কি করে বলি অন্যদেরকে যে আমার কথা বোঝে না, আমার কথা যত বলি শোনে না, কেননা ওর চিন্তাধারা আলাদা, সে আমার মতন কি করে ভাবতে পারে? যতই তুমি বলো আমার মতন ভাবো, আমার মতন বোঝো, তাই না, সে কি করে বুঝবে? তার সংস্কারই আলাদা, তাই না? फीचर्स तो दूसरा होगा, परंतु बच्चों को वंडर लगना चाहिए। जो फीचर्स जो एक सेकंड बाय सेकंड पास्ट हुई वो फिर हूबहू 5000 बरस के बाद रिपीट होनी है। कितना वंडरफुल यह नाटक है और कोई समझा नहीं सकते। तुम जानते हो हम सब पुरुषार्थ करते हैं, नंबरवार तो बनेंगे ही, सब तो कृष्ण नहीं बनेंगे, তাই না? কোন কৃষ্ণের কথা বলছেন বাবা? শতযুগের ফার্স্ট কৃষ্ণের কথা বলছেন। সবাই তো আর ফার্স্ট কৃষ্ণ হবে না, বাদ বাকি 19-20 वाला कृष्ण সবাই ही হবে। तो फीचर्स सबके डिफरेंट होंगे। कितना बड़ा वंडरफुल नाटक है, তাই না? যে প্রথম কৃষ্ণ তার ফিচার আলাদা, যে রাজ পরিবারের কৃষ্ণ তার ফিচার আলাদা, তাই না? যে প্রজারূপী কৃষ্ণ তার ফিচার্স আলাদা। तो फीचर्स কারোর সঙ্গে মিলবে না। कितना बड़ा वंडरफुल नाटक है, एक का फीचर्स न मिले दूसरे से, वही हूबहू खेल रिपीट होता है। यह सब विचार कर आश्चर्य खाना होता है, कैसे बेहद का बाप आकर पढ़ाते हैं, তাই না? তো কি মনে করো? সারা পৃথিবীকে সিনেমা হল মনে করো। দেখো কত ফিল্ম চলে, প্রত্যেকের জীবনেই এক একটা কাহিনী চলে, প্রত্যেকেরাই হিরো হিরোইনের রোল প্লে করছে, তাই না? আর অদ্ভুত কারো লাইফ স্টোরি কারোর সঙ্গে মেলে না। একই বাড়িতে 4 জন থাকে, একই মতন খাওয়া দাওয়া করে, একই পরিবেশে থাকে, একই বায়ু নেয়, একই সব কিছু, কিন্তু ফিচার্স আলাদা, সংস্কার আলাদা, লাইফ স্টোরি আলাদা। ঘরে 4 জনের লাইফ স্টোরিও এক হয় না, চিন্তাধারাও এক হয় না, অ্যাক্টিভিটিজ এক হয় না। কি ওয়ান্ডারফুল সিনেমা হল, তাই না? তো সারা দুনিয়াকে সিনেমা হলের মতন দেখো, তাই না? সাক্ষী হয়ে দেখো।
तो जन्म जन्मांतर तो भक्ति मार्ग के शास्त्र आदि पढ़ते आए, साधुओं की कथाएं आदि भी सुनी। अब बाप कहते हैं भक्ति का समय पूरा हुआ, अब भक्तों को भगवान द्वारा फल मिलता है। यह नहीं जानते भगवान कब किस रूप में आएगा। कभी कहते हैं शास्त्र पढ़ने से भगवान मिलेगा, कभी कहते यहाँ आएंगे। शास्त्रों से ही अगर काम हो जाता तो फिर बाप को क्यों आना पड़े, তাই না? জ্ঞান কার কাছে নেই? সবাইয়ের কাছে জ্ঞান আছে, শাস্ত্রে জ্ঞানের কমি নেই, তাই না? সব মন্দিরে দিওয়ালে অনেক জায়গায় ভালো ভালো কথা অনেক লেখা থাকে, কিন্তু জীবনে ধারণ করার শক্তি নেই। তাই জন্যে ভগবানকে আসতে হয়। शास्त्र पढ़ने से ही भगवान मिल जाए तो बाकी भगवान आकर क्या करेंगे। এই 2-4 দিন আগে বাবা মুরলি চালালো না, যে আমাকে বারবার বাচ্চাদেরকে পড়াতে হয় কেন? আমি পড়াই আর বাচ্চাদের উপরে নজর রাখি যে বাচ্চাটা করলো, তাই না? যদি করলো না বাবা ইনসাল্ট তো করবে না, আবার পরের দিন মুরলিতে আবার রিপিট করবে, বাচ্চে এরম করো, তাই না? তো বাবা পিছনেও লেগে থাকে, এই জন্য মুরলিতে বাবা রিপিটেশন করে করে বোঝাতে থাকে যে আজকে করলো না তো আচ্ছা কালকে করবে, আচ্ছা আজকে করলো না তো আচ্ছা কালকে করবে, তাই না? অদ্ভুত পেশেন্স ভগবানের। तो आधा कल्प तुम यह शास्त्र पढ़ते पढ़ते तमो प्रधान बनते आए हो, तो बच्चों को सृष्टि का चक्र भी समझाते रहते हैं और दैवी चलन भी चाहिए, তাই না? কুমোরটুলিতে দেখেছেন প্রতিমা কমপ্লিট হয়ে যাবে কিন্তু পূজনযোগ্য তখন পর্যন্ত হবে না যখন প্রতিমা নিয়ে আসে না, মুখটা ঢেকে নিয়ে আসে, তাই না? তারপরে সে সাজবে, গয়নাতে সাজবে, তাই না? তার অস্ত্র শস্ত্র সাজবে, তারপরে সে মুখ দেখাবে কাউকে, তাই না? তো শুধু মোটা পুরুষার্থ করলে হবে না, দৈবী গুণের গয়নাও চাই আর অষ্টশক্তির শক্তিও চাই, তাই না? ওই জন্যে মা দুর্গার অঞ্জলি দেওয়া হয় কবে? অষ্টমী তিথিতে, তাই না? 8 শক্তি ধারণ হয়ে গেল, তারপরে সে হলো পূজনীয়, তখন সে বরদানী হলো, তখন অঞ্জলি দেওয়া হলো, তাই না? আর যেদিন দশমী হয়ে গেল মানে পুরোই সে বিজয়ী হয়ে গেল, আর কোনো অসুরই তার উপরে ইফেক্ট করে না, মানে কর্মাতীত হয়ে গেল, তো সেদিন তার ভসান হয়ে যায়। মানে যেদিন আমরা সম্পূর্ণ হয়ে যাব, 10 রিপুর উপরে বিজয়ী হয়ে যাব, সেদিন ভসান হয়ে যাবে, মানে শরীর ছেড়ে দিয়ে চলে যাবে। কিন্তু তার একটু আগে অষ্টমী তিথির পর থেকে তার কোন অবস্থা থাকবে? অষ্টশক্তি অষ্টগুণ যে সে ধারণ করেছে সেটা দেনেওয়ালা হবে, সাক্ষাৎকার মূরত হবে। তো ভসান হয়ে যাবার আগে দেবী দেবতাগুলো সাক্ষাৎকার মূরত হবে, তাই না? অ্যাকুরেট यादगार चले, তাই না? तो एक तो किसी को दुख नहीं देना है, ऐसे नहीं कोई को विष चाहिए वो नहीं देते हो तो यह कोई दुख देना है, তাই না? বাবা এটাও বলছে, আজকে তো বাবা বললো না কাউকে দুঃখ দেব না, কিন্তু কেউ যদি আমি পবিত্র থাকি বলে দুঃখ পায় তাহলে কি করব? তার জন্যে বিকারী হয়ে যাব। বাবা বলছে কাউকে সুখ দেব তো কতটা দেব, তাই না? রবিবার দিনের মুরলি বাবার মনে আছে, সম্বন্ধ সম্পর্ক টপিকে বাবা কি বুঝিয়েছে? কাউকে সুখ দেব, সবাই লৌকিক অলৌকিক দুটোরই সার্টিফিকেট চাই, কিন্তু কতটা সুখ দেব? এত মিষ্টি হয়ে যাব না যে পিঁপড়ে লেগে যাবে, আমাকে তুলে নিয়ে পিঁপড়ে চলে যাবে, সেরকম না, তাই না? লক্ষণ রেখার ভিতরে থেকে, তাই না, ঈশ্বরের শ্রীমতের মর্যাদার সীমারেখা মধ্য থেকে আমাকে সুখ দিতে হবে। আর যদি কোনো আত্মা চাহে লৌকিক পরিবার চাহে অলৌকিক ব্রাহ্মণ পরিবার, কেননা আগেও বলেছি, তাই না, লৌকিক পরিবার কারোর বুদ্ধি ভটকাতে পারে না। রাবণকে কোন বেশে আসতে হলো? ব্রাহ্মণের বেশে আসতে হলো সীতাকে পার লাগানোর জন্য, তাই না? তো পেপার অলৌকিক পরিবারের পেপার আমার বুদ্ধি ডগমগ করবে, লৌকিক পরিবারের পেপার না।
তো সেই পেপারে পাস হতে হলে আমাকে ব্রাহ্মণদের মধ্যেও কার সঙ্গে আমি কতটা কথা বলবো আর কতটা তার থেকে কথা শুনবো তার একটা সীমারেখা থাকা উচিত। কেউ যদি আমাকে নেগেটিভ বলছে আর আমি নিয়ে নিজে ভার হয়ে গেলাম, তো সেটাও আমার পাপের খাতা, তাই না? আমি বোঝ কম করলাম না, বোঝ বাড়িয়ে ফেললাম, তাই না? ওই জন্যে বাবা বলছেন যে আমি সবাইকে সুখ দেনেওয়ালা হব, লৌকিক পরিবার অলৌকিক পরিবার, কিন্তু কত দূর শ্রীমতের রেখা উল্লঙ্ঘন করে আমার কাউকে সুখ দিতে হবে না, তাই না? তাহলে কিন্তু সেটার জন্যে ধর্মরাজের কাছে আমাকে জবাব দিতে হবে, তাই না? সেটা আমার ভুল খাতায় চলে গেল, সেটা আমার ভালো খাতা নয়, তাই না? এই জন্যে বাবার নিয়ম প্রথম। तो ऐसे तो बाप कहते नहीं हैं, कई ऐसे भी बुद्धू निकलते हैं जो कहते हैं, बाबा कहते हैं ना किसी को दुख नहीं देना है, তাই না? আজে বাজে খাবার খাবো না তো বাড়ির লোক দুঃখী হয়ে যায়। তো বাবা বলছেন কেউ কেউ বুদ্ধও থাকে, আমি খাই না বলে বাড়িতে অশান্তি, তাহলে খেয়ে নিই, কী হবে? খেয়ে নিতে পারো, কিন্তু বাবার ইয়েতে তো আর সে শক্তি কি পাবে, তাই না? তো ভাগ্যই শেষ করে দিলাম কাউকে সুখ দিতে গিয়ে, তাই না? ভগবানের কথা শুনলাম না, তাহলে আর কি লাভ হল, তাই না? তো বাবা বলছেন অত বোকা হতে হবে না, হ্যাঁ যুক্তি বের করতে হবে যে কিভাবে ও দুঃখ পাবে না আর আমার নিয়মটাও থেকে যাবে, সে যুক্তি বের করতে হবে, সে বুদ্ধি বের করতে হবে, তবে তো বাবার বুদ্ধিমান রাজা বানাবে, তাই না? সে যুক্তি সে বুদ্ধি আমার কাছে থাকা উচিত। অনেকেরা আবার কি বলবে, আত্মীয়র বাড়ি যাবে, বলবে ওই ব্রহ্মাকুমারীতে যাই তো ওখান থেকে বারণ করে তাই খাবো না, সেবা হলো ডিসসার্ভিস হল, তাই না? যদি ব্রহ্মাকুমারীর নাম নিয়ে নিলাম তাহলে তো সে পরিবারের জীবনেই উদ্ধার হবে না, সে কীভাবে ওরে বাবা ওখানে গেলে খেতে বন্ধ হয়ে যাবে, যাবে না, তাই না? পার্মানেন্ট ডিসসার্ভিস হয়ে গেল, তাই না? নিজের উপরে যুক্তি বের করতে হবে যে না ডাক্তার বারণ করেছে বা এইসব খেলে শরীর অসুখ করে, ভালো লাগে না এইসব খেতে, এইসব নিজের উপরে যুক্তি বের করে করতে হবে, তাই না? तो अब यह 20 मांगते हैं तो उनको देना चाहिए, नहीं तो यह भी किसी को दुख देना हुआ ना, ऐसे समझने वाले मूढ़मती हैं। এটা ভগবানের কথা, মানুষের কথা না, তাই না? तो बाप तो कहते हैं पवित्र जरूर बनना है, तो আমরা বাবার বুদ্ধিমান বাচ্চা না মূঢ়মতি বাচ্চা? আমরা বুদ্ধিমান বাচ্চা, তাই না? যুক্তি ঠিক বের করে নেব যে কিভাবে শ্রীমতে চলবো, কিন্তু বাবার নামটাও আসবে, তাই না? तो आसुरी चलन और दैवी चलन को भी समझ चाहिए, मनुष्य तो यह भी नहीं समझते, वो तो कह देते आत्मा निर्लेप है, कुछ भी करो, कुछ भी खाओ पियो, विकार में जाओ, कोई हर्जा नहीं, তাই না? দুনিয়াতে গুরুগুলো কি বলে, বলে আত্মার উপরে কোনো লেপ লাগে না, খাও দাও, যত ননভেজ খাবে খেয়ে নাও, গিয়ে গঙ্গা স্নান করে দাও, পরিষ্কার হয়ে গেল, তাই না? বাবা বলছেন সব লেপ লাগে আত্মার উপরে, তাই না? সব লেপ লাগে। ऐसे भी सिखलाते हैं, कितनों को पकड़ कर ले आते हैं, তাই না? যখন এই দুর্গা পুজো আসে, দেখো অন্য স্টেটগুলোতে নবরাত্রি হয়, লোকেরা উপোস করে ফলাহার করে, আর এখানে তো সব দুর্গা প্যান্ডেলের সামনে ননভেজের লীলা চলে, বেচারা যত আছে জীবজন্তুগুলো তারা ভাববে বাবা বাঙালিদের দুর্গা পুজো মানে লুকা, ওকে কোথায় লুকাতে পারবে, না হলে আর জীবনে রক্ষা নেই, তাই তো? তাহলে কি হচ্ছে এটা? এটা যদি ভগবানই বলে থাকে তাহলে অন্য জায়গায় নবরাত্রিতে উপোস করে ফল খায় কেন, তাই না? तो कितनों को पकड़ कर ले आते हैं, बाहर में भी वेजिटेरियन बहुत रहते हैं, ज़रूर अच्छा है तब तो वेजिटेरियन बनते हैं, सब जातियों में वैष्णव होते हैं, छी चीज़ें नहीं खाते हैं, माइनॉरिटी होती है, तुम भी माइनॉरिटी हो, इस समय तुम कितने थोड़े हो, তাই না? যদিও বা একটু কষ্ট আছে, সবাই তো বলবে খায় না, এই করে না, ওই করে না, কষ্ট পেতে হয় বাবার বাচ্চাদেরকে, কিন্তু বাবা বলছেন একদম অডিক থাকতে হবে, তাই না? অচল অডল থাকতে হবে।
आहिस्ते आहिस्ते वृद्धि को पाते रहेंगे। बच्चों को यही शिक्षा मिलती है, दैवी गुण धारण करो। छीछी वस्तु ऐसी कोई के हाथ की बनाई हुई नहीं खानी चाहिए, তাই না? কোনো বাজে জিনিস কারোর হাতে বানানো, তাই না, বাবা বলছেন খাওয়া উচিত না। কি ভাইব্রেশন আছে তার হাতে কে জানে, সে কি চিন্তা করে কে জানে। হয়তো সে সারাদিন বিকারি চিন্তাই করে, সেই হাতে বানিয়েছে, তো সেটাই খেলাম, তো আমারও বুদ্ধি সেটাতে চলে গেল, তাই না? এবার ইমার্জেন্সির জন্যে কোথায় হসপিটালে থাকতে হবে, তাই না? হসপিটালে অনেক হসপিটালে বাইরেরটা এলাও করে না, সেটা আলাদা ব্যাপার, তাই না? রুটি নিয়ে নিলাম, ভাত নিয়ে নিলাম, একটু নিয়ে নিলাম, সেটা আলাদা ব্যাপার। ইমার্জেন্সি কেস আলাদা, যেখানে একদম জীবন ধারণ হবে না, জীবন শেষ হয়ে যাবে, সেরকম মার্জিন আসবে, তো ইমার্জেন্সি ব্যাপার আলাদা, তাই না? যেরকম অনেক মিলিটারি আছে যারা জঙ্গলে থাকে, তাই না? বাবার অনেক বিএসএফ ফোর্স আছে যারা জঙ্গলে থাকে, জঙ্গলের জীবজন্তু মেরে খাওয়াটাই ওদের সঙ্গে আর কিছু থাকে না, তাই না? তখন বাবা পারমিশন দিয়েছিল, বলেছিল তোমার কোনো পাপ হবে না, তুমি খাও, কিন্তু বাবার ইয়াদে থাকো, তাই না? কিন্তু ফরক পড়ে, তাই না? যতই বাবাও বলুক, কিন্তু মনের উপরে প্রভাব পড়ে। अच्छा, मीठे मीठे सिकिलधे बच्चों प्रति माता पिता बाप दादा का याद प्यार और गुड मॉर्निंग। रूहानी बाप की रूहानी बच्चों को नमस्ते, रूहानी बच्चों की रूहानी बाप दादा को पदम गुना नमस्ते नमस्ते नमस्ते। सदा रहेंगे हंसते, बनेंगे फरिश्ते, चलेंगे परम धाम के रास्ते। पढ़े दिच्छी हैं, लिखते হবে। धारणा के लिए मुख्य सार, एक नंबर, अपने चार्ट में देखना है। देखो बाबा बोलছে चार्ट देखते হবে। কি चार्ट देखबो? एक, हम श्रीमत के खिलाफ तो नहीं चलते हैं, লক্ষণ রেখা কোথায় পার করছি না তো, পঞ্চ ইন্দ্রিয় কোথায় লক্ষণ রেখা পার করছে না তো, झूठ तो नहीं बोलते हैं, मिथ्याचार। तीसरा, किसी को तंग तो नहीं करते हैं, তাই না? আমি প্ল্যানিং করে কাউকে দুঃখ দেব, আমি ইচ্ছে করে কাউকে কমেন্ট করব, এটা তো করি না, না? दैवी गुण धारण किए हैं, दिव्य गुण धारण হয়েছে। दूसरा, पढ़ाई के साथ साथ दैवी चलन धारण करनी है, তাই না? বাবা বলছেন জ্ঞানও ধারণ করতে হবে। বাবা কি সুন্দর সুন্দর জ্ঞানের কথাগুলো বলে দেয়, জীবনে খুব কাজে লাগে। জ্ঞানও ধারণ করতে হবে, তো দিব্য গুণেও নিজেকে সাজাতে হবে। पवित्र जरूर बनना है, कोई भी छीछी वस्तुएं नहीं खानी है, पूरा वैष्णव बनना है, তাই না? বাবা কি বললো? পুরো বৈষ্ণব হতে হবে, रेस करनी है। वरदान, बाप के फरमान पर बुद्धि को खाली रखने वाले व्यर्थ व विकारी स्वप्नों से भी मुक्त भव। बाप का फरमान है कि सोते समय सदा अपने बुद्धि को क्लियर करो। কি বললো বাবা? ঘুমানোর সময়ে আগে 15 মিনিট বাবার কাছে সব বুদ্ধিকে খালি করো, কি কি চলছে বুদ্ধিতে। আইদর চিঠি লেখো, আইদর বাবার কাছে বসে বলো, তাই না? বুদ্ধি খালি করো বাবার কাছে। চাহে আচ্ছা চাহে বুড়া, সারা দিনের ভালো মন্দ যা ফিলিংস হয়েছে, তাই না, সব বাবার কাছে বসে পরিষ্কার করো। সব বাপকে হাওয়ালে করো, সব সমর্পণ করে দাও। বাবা আজকে সারাদিন এই সব ফিল হলো, তাই না, দুঃখ ফিল হলো, সুখ ফিল হলো, দায়িত্ব এসলো, কি হলো, সব বাবার হাওয়ালে করো। अपनी बुद्धि को खाली करो, बाप को देकर बाप के साथ सो जाओ, তাই না? আর ফিল করো ফরিস্তা বাপ দাদার কোলে ফরিস্তা স্বরূপে শুয়ে গেছি, তাই না? একদম ফরিস্তা বাপ দাদার কোলে শুয়ে আছি, ফরিস্তা হয়, তাই না? কোনো ভয়, কোনো চিন্তা, কোনো কিছু নেই। अकेले नहीं, বাবা বলছে একা ঘুমাবে না, ফরিস্তা বাপ দাদার কোলে মাথা রেখে ঘুমাবে, একা ঘুমাবে না, একলা শুবে না। अकेले सोते हो या व्यर्थ बातों का वर्णन करते करते सोते हो, तब व्यर्थ व विकारी स्वप्न आते हैं। यह भी अलबेलापन है। इस अलबेलापन को छोड़ फरमान पर चलो तो व्यर्थ व विकारी स्वप्नों से मुक्त हो जाएंगे, তাই না? বাবা তো সব কিছুর লক্ষণ রেখা দিয়েছে না, ঘুমাবো তো কেমন ঘুমাবো,
উঠবো তো কেমন উঠবো, খাবো তো কেমন খাবো, সব কিছুর বাবা শ্রীমতের রেখা, ভগবান কি চায় সে রেখা ক্লিয়ার করে দিয়েছে। তো আজকে বুঝে গেলাম ঘুমানোর সময়ে ফরিস্তা হব। প্রথমে তো সব খালি করব বাবার কাছে, ভালো মন্দ সারা দিনের অনুভূতি, তাই না? আর তারপরে ফরিস্তা স্বরূপ হব। ফরিস্তা বাপদাদাকে যদি সূক্ষ্মবতনে গিয়ে ঘুমাতে পারো খুব ভালো, আর না হলে ফরিস্তা বাপদাদাকে নিচে ডেকে নাও, তার কোলে ঘুমাও, তাই না? দেখবে ঘুমও ভালো হবে, আর অমৃতবেলা ফরিস্তা বাপদাদা ডেকেও দেবে, তাই না? অমৃতবেলা মিসও হবে না। स्लोगन, तकदीरवान आत्माएं ही सच्ची सेवा द्वारा सर्व की आशीर्वाद प्राप्त करती हैं। তো বাবা বলল সবাইয়ের আশীর্বাদকে প্রাপ্ত করবে যারা ভাগ্যবান আত্মারা, যারা সচ্চা সেবা করবে। আর রবিবার দিনের মুরলিতে বাবা ক্লিয়ার করে দিল সচ্চা সেবা কাকে বলা হবে। সচ্চা সেবা মানে সে সেবা করে আমিও খুশি আর আমার থেকে সবাই খুশি, তো সে সেবা সেবা সচ্চা সেবা। আর এইরকম সেবা করনেওয়ালা ভাগ্যবান আত্মা। ঠিক আছে, ওম শান্তি।